될 거라 생각하겠지만 밉게 날 기억하지는 말아줄래요. 아직도 잘 모르겠어 당신의 흔적이. 어이구 죄송합니다. 소중해. 아이고 죄송합니다 여러분. 네 여러분. 네, 무슨 노래였죠? 아 오랜 날 오랜 밤이라는 노래였는데요. 예, 막내님 잠깐 해명의 시간을 주시겠어요? 네, 해명할 시간 드리겠습니다. 아 여러분 너무 감사합니다. 제가 제 목소리가 작다는 그 채팅을 계속 모니터링 하면서 볼륨을 키우다가 그만 마이크 컨트롤에 실패하여 마이크를 끄고 재채기를 해야 하는데 저도 모르게 키우는 사람들이 재채기를 해버렸지 뭐예요. 여러분 제가 비염이 있어서 재채기가 좀 많이 나오는 편인데 막내 노래하는데 모니터를 깨버려서 정말 죄송합니다. 조심하도록 하겠습니다. 네. 예.